環境保護局星期一表示，將重新審視對溫石棉嘅禁令。EPA 喺向聯邦上訴法院提交嘅文件中話，將用大約30個月嘅時間重新評估該禁令，以確定其是否超出必要範圍。石棉係一種已知嘅致癌物質，每年導致幾萬人死亡，可引發間皮瘤同其他癌症。國內已經喺好大程度上淘汰咗石棉嘅使用。舊年，時任總統拜登試圖通過禁令徹底解決石棉問題。EPA 當時稱係抗擊癌症嘅里程碑。EPA 表示，有毒物質控制法要求其評估化學品嘅風險同限制其使用嘅後果。呢次重新評估將考察禁令係咪超出消除不合理風險嘅必要範圍，以及係咪可以通過替代措施嚟消除呢種風險，例如要求採取永久性嘅工作場所防護措施。天下衛視記者編輯報導。